오랜만이요. 연습실에 도착한 정민. 만원의 행복. 동료들은 연습도 하기 전에 일단 밥부터 주문하려고 하는데요. 정민 주옥 같은 히트곡 속으로 고고 고고. 동료들 발라드. 동료들 발라드. 동료들이 시작합니다. 동료들 발라드. 동료들 발라드. 동료들 발라드. 나의 내 그... 앞부분을 해야 돼요, 앞부분을. 앞부분을 해야 돼요, 앞부분을. 너를 내게 죽으려고 너를 내게 죽으려고